హాయ్ హలో వెల్కమ్ టు కామాక్షి శారీ సెంటర్ సిరిసిల్ల. ఈ ఒక్కరోజు మాత్రమే ప్రతి ఒక్క కస్టమర్కి ఒక్క చీర కేవలం 199 రూపాయలకే ఈ చీర మీ సొంతం చేసుకోండి. త్వరపడండి, కామాక్షి శారీ సెంటర్లో గొప్ప ఆఫర్ మొదలైంది. కూల్ సమ్మర్లో భాగంగా ఈ శారీ కేవలం 199 రూపాయలకే ఇస్తున్నాం. వెంటనే విచ్చేయండి కామాక్షి శారీ సెంటర్ సిరిసిల్లాలో. ఈ చీరల్లో చాలా స్టాక్ వచ్చేసింది మరియు మా దగ్గర అన్ని రకాల చీరలు అతి తక్కువ ధరలో ఇస్తున్నాం. ఈ జ్యేష్ఠ మాసంలో అధిక డిస్కౌంట్ సేల్స్ తో మీ ముందుకు వచ్చేసింది మా కామాక్షి శారీ సెంటర్ సిరిసిల్ల. కేవలం 199 రూపాయలకే ఈ చీర మీ సొంతం చేసుకోండి. వెంటనే కొనుగోలు చేయండి మరియు మా ఇన్స్టాగ్రామ్ ఐడిని తప్పకుండా ఫాలో చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి.